హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు NDC ఛానల్. నేను మీ డాక్టర్ యుగంధర్ని. సో క్వశ్చన్ అండ్ ఆన్సర్ సిరీస్లో భాగంగా ఈరోజు మరో క్వశ్చన్. అట్ ద రేట్ ఆఫ్ అమ్ము KH5EW, ఓకే, నైట్లో పనులు ఎందుకు కొరకడం తెలియకుండా జరిగిపోతుంది సార్? రీజన్ చెప్పగలరా సార్? ఓకే, మంచి క్వశ్చన్ అండి. యాక్చువల్లీ చాలామందికి ఇది ఒక క్వశ్చన్ ఉంది. ఉదయం పూట ఎదుటి వాళ్ళ మీద కోపం వచ్చినప్పుడు పళ్ళు కొరకడమే కాకుండా రాత్రిపూట కూడా పళ్ళు కొరుకుతారు. ఏంటి రాత్రి కళ్ళలో ఎవరి మీద కోపమా? ఇట్లాంటి రకరకాలు కూడా నన్ను వచ్చి అడిగి విచిత్రమైన క్వశ్చన్స్ అడిగిన వాళ్ళు ఉన్నారు. కాదు, యాక్చువల్లీ దాన్ని బ్రక్సిజం అంటారు. బ్రక్సిజంని పళ్ళు పట్టపటా కొరుకుతారు, తెలియకుండా కొరుకుతారు. ఎందుకు కొరుకుతారు? యూజువలీ ఏంటంటే వాటిలో గట్ ప్రాబ్లమ్స్ ఉన్నప్పుడు, ఎప్పుడైతే మనకు పొట్టలో సంబంధించిన కొన్ని ప్రాబ్లమ్స్, అసిడిటీ రిలేటెడ్ ఇష్యూస్ వాటి వల్ల ఉన్నప్పుడు, బాడీలో ఏదైనా ప్రాబ్లమ్ సిస్టమిక్గా ఏదైనా మైల్డ్ కంప్లైంట్స్ ఉన్నప్పుడు వాటి వల్ల వస్తుంది. స్ట్రెస్ వల్ల, యాంగ్జైటీ వల్ల, వీటి వల్ల కూడా వీటిని మనకి ఏవైతే ఉన్నాయో మొత్తం బ్రక్సిజం అనేది వచ్చే ఛాన్స్ ఉంటుంది. ఇప్పుడు నైట్ పళ్ళు కొరుకుతారు. మరి దీన్ని ఎలా అవాయిడ్ చేయాలి? అవాయిడ్ చేయడం వెరీ సింపుల్ అండి. మీకు దానికి సంబంధించిన కాజ్ని కనుక్కోవడం. అసలు అది ఎందువల్ల? స్ట్రెస్ వలన, యాంగ్జైటీ వలన, లేదంటే కడుపులో నులి పురుగులు పిల్లలకు కూడా వస్తుంటారు. చాలామందికి నులి పురుగుల వల్ల కూడా పళ్ళు కొరుకుతుంటారు. దీనివలన దానికి సంబంధించిన ట్రీట్మెంట్ తీసుకునడం వల్ల చాలా వరకు కంట్రోల్ అవుతుంది. మరి కంట్రోల్ చేయకపోతే ఏమవుతుంది? కంట్రోల్ చేయకపోతే ఏమవుతుంది? మీకు అది ప్రాపర్గా అక్కడున్న పళ్ళన్నీ కూడా అరగడం ఆరంభిస్తాయి అన్నమాట. అరిగి పళ్ళు వీక్ అవడం ఇదవుతాయి. దాని తర్వాత TMJ ప్రాబ్లమ్స్ వస్తాయి. సో అందువల్ల దాన్ని అలా వదిలేయడం కరెక్ట్ కాదు. ఒకసారి బ్రక్సిజం ఉంది, మీ ఇంట్లో వాళ్ళు ఎవరైనా ఇచ్చేస్తే నాకు లేదు అని వాళ్ళతో వాదించకుండా ఉందా లేదా అని ఒకసారి మళ్ళీ ఒక వారం రోజులు 10 రోజులు చెక్ చేసుకొని తర్వాత మీ డెంటిస్ట్ని కలిసి దానికి కానీ వాళ్ళ సలహాని అడిగితే ప్రాపర్గా చెప్తారు. కొన్ని రకాల అప్లయన్సెస్ వేసి కూడా వాటిని అవాయిడ్ చేయొచ్చు. ప్లస్ మళ్ళీ మీరు కొంత మెడిటేషన్, స్ట్రెస్ రిలీఫ్ ఎక్సర్సైజెస్ చేస్తే కూడా కంపల్సరీగా వాటికన్నిటికీ ఆన్సర్ దొరుకుతుంది. సో మీకు దీనికి ఆన్సర్ దొరికిందని అనుకుంటాను. థ్యాంక్ యూ.